뉴저지 한인상록회가 다음 달 대한민국 광복 67주년을 맞아 경축음악회를 개최합니다. 자라나는 청소년들에게 광복의 참뜻을 심어주고자 마련했습니다. 주성훈 기자입니다. 광복의 기쁨이 뉴저지에 울려 퍼집니다. 대한민국 광복 67주년을 맞아 뉴저지 한인상록회 주관 경축음악회가 다음 달 18일 뉴저지 잉그루드에 위치한 드와이트 모로우 하이스쿨에서 열립니다. 우리 세대는 광복을 다 체험했습니다. 그러나 최소한 60 이하만 돼도 광복의 참뜻을 몰라요. 후세들에게 조금이라도 더 이렇게 그 우리나라의 과거 역사와 그 광복의 뜻을 심어주기 위해서. 메트로폴리탄 오페라단, 롱아일랜드 오페라 등과 협연한 바 있는 바리톤 양군식, 소프라노 박미영, 이운주 등 뉴욕 뉴저지 정상급 성악가들과 챔버 오케스트라, 뉴저지 장로 성가단이 가곡, 오페라 아리아 등 10여 곡을 연주합니다. 전반부에는 애국심을 고취시키기 위한 곡으로 주로 한국 가곡 그쪽으로 저희들이 초점을 맞췄고요. 또 후반부는 음악회 오신 청중들에게 좋은 뮤직을 선사하기 위해서 오페라 아리아 그리고 듀엣 그리고 또 사중창. 상록회는 후세들에게 광복절의 의미와 참뜻을 심어주기 위해 앞으로 광복절 기념 사업을 추진해 나갈 계획이라며 많은 한인들의 참여와 후원을 당부했습니다. 음악회 수익금은 광복절 기념 사업과 뉴저지 한인 상록회 운영 기금으로 활용할 예정입니다. KBN 뉴스 주성훈입니다.